ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، ރަމަޟާން މަހަކީ ޞަދަޤާތް ކުރުމުގެ މައްސަރު. ރަމަޟާން މަހަކީ ހެޔޮ ފޯރުވުމުގެ މައްސަރު. ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައީ މީސްތަކުންގެ ތެރެއިން ހުރިހާ ޒަމާނެއްގަވެސް އެންމެ ދީލަތި ސާހިބާ. ޢަބްދުﷲ ބިން ޢައްބާސް ރަޟިޔަﷲ ޢަންހުމާ ކިބައިން ރިވާވެގެން އައިސްފަވޭ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައީ މީސްތަކުންގެ ތެރެއިން ހެޔޮކަމުގަ އެންމެ ދީލަތި ސާހިބާއޭ. އެކަލޭގެފާނުގެ ދީލަތިކަން ރަމަޟާން މަހުގަ ޚާއްޞަކޮށް ޖިބްރީލުގެފާނާ އެކަލޭގެފާނު ބައްދަލުވާ ހިނދުގަ އިތުރުވެގެންދޭ. އެ ދީލަތިކަމާ ހެޔޮ ފޯރުވުމުގެ މިންވަރު ސިފަކުރެވިފަ ވަނީ ރަށުތެރެއިން އަރާގެންދާ ވައިރޯޅި ފަދައިން. ހުރިހާ މީސްތަކުން އެ ހެޔޮކަމުގަ ބައިވެރިވެގެންދާ ގޮތުގަ، ހުރިހާ މީސްތަކުންނަށް، ހުރިހާ ގެތަކަށް، މުޖްތަމަޢުގެ ހުރިހާ އަހުލުވެރިންނަށް އެކަލޭގެފާނުގެ ދީލަތިކަން އެންމެ ޝާމިލު ގޮތުގަ، އެންމެ ފުޅާ ގޮތުގަ ވާޞިލުވެގެންދާ ގޮތުގަ. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، ރަމަޟާން މަހުގަ މީހަކަށް ރޯދަވީއްލުން އެއްޗެއް ދިނުމަކީ، އޭނާގެ ރޯދާގެ މަތިވެރި ސަވާބުވެސް އަނެކާޔަށް ލިބިގެންދާނެ ކަމެއް. އިބްނު ރަޖަބް އަލް-ޙަންބަލީ ރަޙިމަހުﷲ ވިދާޅުވެފަވޭ، އަލްއިމާމު ޝާފިޢީ ރަޙިމަހުﷲގެ ކިބައިން ވިދާޅުވަނީ، މީހާޔަށް ދީލަތިކަމުގެ އަހުލުވެރިންނަށް ރަމަޟާން މަހުގަ ދީލަތިވުމަކީ ވަރަށް ބޮޑަށް އެދެވިގެންވާ ކަމެކޭ. އެއީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް އިޤްތިދާވުމުގެ ގޮތުންނޭ. އަދި މީސްތަކުންގެ ޙާޖަތް އެމަހުގަ ބޮޑުވެގެން ދާތީ. އެއީ ރޯދަ ހިފުމާ، ނަމާދު ކުރުމާ، ހެޔޮ ކަންތައްތަކުގަ މީސްތަކުން މަޝްޣޫލުވެ، އެބައިމީހުންގެ ދުނިޔޭގެ ދިރިއުޅުމުގެ ކަންކަމަށް އެބައިމީހުންނަށް އެންމެ އެކަށީގެންވާ ވަގުތު ނުދެވޭތީ. އެހެންވީމަ، ރަމަޟާން މަހުގަ ތަނަވަސްކަމާ ދީލަތިކަމުގެ އަހުލުވެރިން އެމީހުންގެ ދީލަތިކަން ކުރިއަށް ނެރެން އެބަޖެހޭ. ޢަބްދުﷲ ބުން ޢުމަރު ރަޟިޔަﷲ ޢަންހުމާ މިސްކީނުންނާ އެކުގަ މެނުވީ އެކަލޭގެފާނު ރޯދަފުޅު ނުވީއްލާ ކަމުގަ ވާރިދުވެގެން އައިސްފަވޭ. އަދި އެކަލޭގެފާނު ފަރީއްކުޅުއްވަން އިންނަވަނިކޮށް، ފަޤީރަކު ނިކަމެއްޗަކު އައިސްފި ކަމުގަ ވާނަމަ، އެކަލޭގެފާނު ފަރީއްކުޅުއްވަން ހުންނަވާ އެއްޗެއް އެ މީހަކަށް އެކަލޭގެފާނު ދެއްވާ ކަމުގަ ވާރިދުވެގެން އައިސްފަވޭ. އަދި ބާކީ ހުންނަ އެއްޗެއް އެކަލޭގެފާނުގެ އަހުލުވެރިން ފަރީއްކުޅުއްވާ، ދެން އެކަލޭގެފާނު ފަރީއްކުޅުއްވާނެ އެއްޗެއް ނެތި އަނެއް ދުވަހު އަނެއްކާވެސް ރޯދަފުޅަށް ހުންނަވާ ކަމުގަ ވާރިދުވެގެން އައިސްފަވޭ. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، ރަމަޟާން މަހަކީ ބަރަކާތްތެރިވެގެންވާ މައްސަރެއްކަމުގަ ވީމަ، އެ ރަމަޟާން މަސް އަޅުގަނޑުމެން ހޭދަކުރަން ޖެހޭނީ ހުރިހާ ހެޔޮކަމެއްގެ ތެރޭގަ. ޔޫނުސް ބުން ޔަޒީދު ރަޙިމަހުﷲ ވިދާޅުވޭ، كان ابن شهاب الزهري إذا دخل رمضان. އިބްނު ޝިހާބު ޒުހުރީ ރަޙިމަހުﷲ ރަމަޟާން މަސް ވަދެއްޖެ ކަމުގަ ވާނަމަ ވިދާޅުވޭ، فإنما هو تلاوة القرآن وإطعام الطعام. ރަމަޟާން މަހުގަ އޮންނާނީ ކީރިތި ޤުރުއާން ގިނަގިނައިން ކިޔެވުމާ، މީސްތަކުންނަށް ކާންދިނުމޭ. މިސްކީނުންނަށް ކާންދީ ހެޔޮ ފޯރުވާ، ފަޤީރުންނަށް އަޅާލާ އޯގާތެރިވުމޭ. ޙައްމާދު ބުން އަބީ ސުލައިމާން ރަމަޟާން މަހުގަ 500 މީހުންނަށް ރޯދަ ވީއްލުން ދެއްވާ ކަމުގަ ވާރިދުވެގެން އައިސްފަވޭ. ރޯދަ ވީއްލުމާ އެމީހުންގެ ކެއުމުގެ އެންމެހާ ކަންކަން ބެލެހެއްޓުމުގަ ޒިންމާ އުފުއްލަވާ ކަމުގަ ވާރިދުވެގެން އައިސްފަވޭ. އަދި ރަމަޟާން މަސް ނިމި ޢީދަށްފަހުގަ އެއިން ކޮންމެ މީހަކަށް 100 ދިރްހަމް ޞަދަޤާތު ގޮތުގަ ދެއްވާ ކަމުގަ ވާރިދުވެގެން އައިސްފަވޭ. އަޅުގަނޑުމެން ވާންވީ، އަޅުގަނޑުމެންގެ އާލު އެޔާލުންނަށް، އަޅުގަނޑުމެންގެ އަހުލުވެރިންނަށް ވެސް އަޅުގަނޑުމެންނަށް ލިބިހުރި މިންވަރަކުން ދީލަތިކަން އިސްކުރާ ބައެއް ގޮތުގަ، ޚާއްޞަކޮށް ރަމަޟާން މަހުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާފަ މުދަލުން އަޅުގަނޑުމެންގެ އަހުލުވެރިންނަށް ދީލަތިވާން އެބަޖެހޭ. އިސްރާފް ކުރުމެއް ނެތި އެބައިމީހުންނަށް ހެޔޮ ފޯރުވާން އެބަޖެހޭ. އަދި އަޅުގަނޑުމެން މުޖްތަމަޢުގަ ދިރިއުޅެމުންދާ އެންމެހާ ޙާޖަތްތެރިންނަށް އެ ރަމަޟާން މަހުގަ އަޅުގަނޑުމެންގެ ދީލަތިކަން އިސްކޮށް، މަތިވެރިވެގެންވާ ދަރުމަޔާ ސަވާބު ހޯދުމުގެ މަތިވެރި ޢަޒުމް އަޅުގަނޑުމެން ކަނޑައަޅަން އެބަޖެހޭ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.